హలో ఆల్, మీకు ఎప్పుడైనా జా పెయిన్ రావడం కానీ జా నుంచి క్లికింగ్ సౌండ్స్ రావడం కానీ ఎప్పుడైనా జరిగాయా? సో ఇలా జరిగితే మాత్రం మీరు ఎప్పుడు లైట్ తీసుకోకండి. ఇది ఎందుకు వస్తుంది అంటే టెంపోరో మ్యాండిబులర్ జాయింట్ డిజార్డర్ అనే అంటారు. ఈ టెంపోరో మ్యాండిబులర్ జాయింట్ అంటే ఏంటి అంటే ఈ జాయింట్ మన స్కల్ కి జాకి కనెక్ట్ అయ్యి ఉండే జాయింట్ అన్నమాట. ఈ జాయింట్ ఎప్పుడైతే మీరు ఎక్కువ స్ట్రెస్ పెడతారో అప్పుడు పెయిన్ అనేది స్టార్ట్ అవుతుంది. మొన్న ఒక పేషెంట్ వచ్చారు, తనకి ఎగ్జామ్స్ అవుతున్నాయి, ఎగ్జామ్ స్ట్రెస్ చాలా ఎక్కువగా ఉంది. సో దీన్ని ఏంటంటే నైట్ పడుకునేటప్పుడు ఆ స్ట్రెస్కి క్లెంచింగ్ హ్యాబిట్ చేస్తూ ఉంది. మైన్స్ పనులని గట్టిగా బిగిసి కొరుకే అలవాటు ఉంది. సో ఈ స్ట్రెస్ వల్ల అలా కొరకడం వల్ల ఈ జాయింట్ చాలా పెయిన్ వచ్చేస్తుంది తనకి. నెక్స్ట్ ఇంకొక పేషెంట్ వచ్చేసి పొరపాటున సడన్గా ఆవలింత రావడంతో గట్టిగా ఆవలిచ్చారు, బాగా మౌత్ ఓపెన్ చేసి. అలా ఆవలించేటప్పటికి ఇక్కడ జాయింట్ బాగా స్ట్రెస్ అయ్యి పెయిన్ రావడం స్టార్ట్ అయింది. ఇంకొంతమందికి ఏంటంటే పనులు మిస్ అయిపోయాయి, ఒక సైడ్ అసలు పనులే లేవు. సో తరచుగా ఒక సైడే తినడం వల్ల కూడా ఇక్కడ జాయింట్ ప్రాబ్లం రావడం స్టార్ట్ అయింది. అండ్ ఇలా ఒక్కొక్కరికి ఒక్కొక్క ప్రాబ్లం ద్వారా ఈ జాయింట్ అనేది స్ట్రెస్ అవుతూ ఉంటుంది. సో మీరు స్టార్టింగ్ స్టేజ్లోనే ఎప్పుడైతే మీకు ఆ క్లికింగ్ సౌండ్స్ కానీ లేదా పెయిన్ రావడం కానీ జరుగుతుంది అంటే మాత్రం మీరు ఖచ్చితంగా డెంటల్ విజిట్ చేయాల్సిందే. సపోజ్ మీరు కానీ అది స్టార్టింగ్ స్టేజ్లో ఉన్నప్పుడే మీరు డెంటల్ డాక్టర్ దగ్గరికి వెళ్తే మీకు కొన్ని మెడిసిన్స్ కానీ లేదు లైక్ కొన్ని ప్రికాషన్స్ కానీ చెప్తూ ఉంటారు. సో దాన్ని బట్టి ట్రీట్మెంట్ అయిపోతుంది. అదే కానీ మీరు ఇది లైట్ తీసుకున్నారు అంటే ఈ జాయింట్ డిస్లొకేట్ అయ్యే ఛాన్సెస్ ఉంటుంది. ఇలా డిస్లొకేట్ అవుతే మాత్రం ఫర్దర్గా మీకు బిగ్గర్ ఇష్యూస్ వచ్చే ఛాన్సెస్ ఎక్కువగా ఉంటుంది. హోప్ యూ లైక్ దిస్ వీడియో. థ్యాంక్ యూ సో మచ్.